హాయ్ హలో నమస్తే వెల్కమ్ టు స్వీట్ హోమ్ ఆఫ్ అల్లరి పిల్ల. నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్టయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేసి ఆల్ అని ప్రెస్ చేస్తే నేను పెట్టే వీడియో నోటిఫికేషన్స్ అన్నీ మీకు వస్తాయి. లాస్ట్ వీడియోలో మనం ఇదంతా చూసేసామండి. సో నేను మీకు ఇప్పుడు వేరే చూపించబోతున్నాను. నేను మీకు లింక్ కూడా పెడుతున్నాను. లాస్ట్ వీడియో లింక్ డిస్క్రిప్షన్లో ఉంటుంది. ఇప్పుడైతే మనం ఇండోర్ డిస్ప్లే ఆఫ్ ఎయిర్క్రాఫ్ట్ అండ్ ఇంజిన్ చూసేద్దాం. లోపలికి వెళ్ళిపోదామా మరి. ఇటు వచ్చేసరికి ఎంట్రన్స్ అండి, ఎయిర్క్రాఫ్ట్ అండ్ ఇంజిన్ ఇండోర్ డిస్ప్లే. ఇక్కడ వచ్చేసరికి మనకి అన్ని పార్ట్స్ అన్ని విడివిడిగా పెడతారు. సో వాటిని మనకి డిస్ప్లేలో ఇట్లా చూపిస్తారనమాట. ఇట్లా ఒక రూమ్లో మొత్తం పెట్టేసేసి చూపిస్తున్నారు. నేను మీకు అది ఇప్పుడు చూపించబోతున్నాను. మొత్తం చూసేసేయండి, లాస్ట్ వరకు వీడియో మిస్ అవ్వద్దు.
వర్క్ అనేది ఇంకా కంప్లీట్ అవ్వలేదండి. సో ఇంకా చేస్తున్నారు. బట్ అయినా కూడా మనకి ఎంట్రన్స్ అనేది ఉంది ఇది మొత్తం చూడడానికి. సో ఇక్కడతో మొత్తం చూపించేశాను ఇక్కడ ఏమేమైతే అవైలబుల్గా ఉన్నాయో. సో ఇప్పుడు మనం వేరే దానికి వెళ్దాం. ఇక్కడ వచ్చేసరికి మనకి టోటల్ హిస్టరీ అనేది ఉంటుంది. సో ఇట్లా మనకి డిస్ప్లేలో పెట్టారు. సో వీటిని నేను మీకు ఒక్కొక్కటిగా చూపిస్తున్నాను, చూడండి. HAL యొక్క ఇంపార్టెన్స్, ఎవరెవరు ఉంటారు, ఎవరెవరు పర్సన్స్ ఉంటారు, ఏ ఇయర్లో ఏ పర్సన్స్ పర్ఫామ్ చేశారు, సో మొత్తం ఎవరెవరు ఏమేం అవార్డ్స్ సాధించారు, ఇట్లా అన్ని ఇన్ఫర్మేషన్ అనేది ఇక్కడ మనకి ఇలా డిస్ప్లేగా పెట్టారు. సో మొత్తం చూడండి, మొత్తం చూస్తే మీకంటూ ఒక ఐడియా వస్తుంది. సో ఇక్కడ ఏమేమి ఉంటాయి ఏంటి అని చెప్పేసి డోంట్ మిస్ ద వీడియో, టోటల్గా చూడండి లాస్ట్ వరకు. అండ్ 1942-1950లో ఏమేం జరిగినాయి, ఏమేం అవార్డ్స్ వచ్చినాయి, ఏమేం ఇన్వెంట్ చేశారు, సో ఇట్లా మొత్తం ప్రతి ఇయర్కి ఒక్కొక్క రూమ్, ప్రతి ఇయర్కి అట్లా డిస్ప్లేలో ఇట్లా పెట్టేశారండి. చాలా క్లియర్ ఇన్ఫర్మేషన్ అనేది ఇక్కడ మనకి కనిపిస్తుంది. ఇలా ఫొటోస్ లాగా ఇట్లా డిస్ప్లేలో చాలా నీట్గా పెట్టారు.
ఇక్కడ వచ్చేసరికి హాల్ ఆఫ్ ద ఫేమ్ అంటే ఈ రూమ్లో వచ్చేసరికి ఏంటంటే వీళ్ళు ఏమేమి సాధించారు పాస్ట్ ఇయర్స్ నుంచి మొత్తం ఫొటోస్తో సహా ఇట్లా కింద నేమ్స్ ఇచ్చి క్లియర్గా ఇన్ఫర్మేషన్ అనేది ఇచ్చారు. ఫొటోసే కాదండి, వీళ్ళు సాధించిన మెడల్స్, అవార్డ్స్ అన్నీ ఈ రూమ్లో అనేది ఉన్నాయి. ఇక్కడ మీరు చూడొచ్చు, నేను మీకు చూపిస్తున్నాను. ఇక్కడ అన్ని అవార్డ్స్ అనేవి ఇక్కడ డిస్ప్లేలో పెట్టారు. అండ్ మనం లాస్ట్కి వచ్చేసాము. ఇక్కడ వచ్చేసరికి మనకి ఒక రూమ్ అనేది ఉంటుంది. సో ఏవి అనేది చూపిస్తారు, ఈ HAL గురించి టోటల్ వీడియో అనేది ఉంటుంది, అది కూడా చూడండి. సో ఇది రూమ్ వచ్చేసరికి మీరు ఈ ఏవి అనేది చూస్తే మీకంటూ ఒక ఐడియా అనేది వస్తుంది.
హెరిటేజ్ అండ్ ఏరోస్పేస్ మ్యూజియం గురించి నేను మీకు మొత్తం చూపించాను ఈ వీడియోతో. డిస్క్రిప్షన్లో లాస్ట్ వీడియో లింక్ కూడా ఇస్తాను, సో దాన్ని కూడా ఒకసారి చూడండి. సో మీకు నచ్చిందని అనుకుంటున్నాను, దీన్ని అయితే మిస్ అవ్వదు. ఒకవేళ మీరు బెంగళూరు వస్తే కనుక కంపల్సరీ దీన్ని విజిట్ చేయండి. విత్ కిడ్స్ చాలా బాగుంటుంది. వాళ్ళకంటూ కొంత ఇన్ఫర్మేషన్ అనేది మనం ఇవ్వగలము. నాకైతే చాలా బాగా నచ్చిందండి. సో మీకు కూడా నచ్చే ఉంటుంది అనుకుంటున్నాను. అండ్ ఇంకొకసారి ఈ టోటల్ వ్యూ అనేది చూపిస్తున్నాను మీకు. ఇప్పటిదాకా మీరు మొత్తం చూసారు కదా వీడియో లాగా. ఇప్పుడు నేను మీకు ఫొటోస్లో చూపిస్తున్నాను. జస్ట్ హ్యావ్ ఎ లుక్. వీఆర్ బ్యాక్ టు హోమ్. నా వీడియో మీకు నచ్చే ఉంటుంది అనుకుంటున్నాను. థ్యాంక్స్ ఫర్ వాచింగ్. నా వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ.